এভরিওয়ান, আজি আমি আরো নুয়া টপিকহান আইলু, যেহান ইলতাই balanced chemical equation. The balanced chemical equation Wuhan বুঝানির আগে, আগেকার ভিডিওগিত মি চ্যাপ্টারহান কিহান, chemical reaction and equations, রাসায়নিক বিক্রিয়া ও সমীকরণ, উহানর মিনিংহান বুঝিলু, কিহান কিহান পাকরতাঙাই, এরপর যে বিক্রিয়াহান oil, reaction oil, উহানর কন্ডিশনস, শর্তাবলী উহানি বুঝিলু, যেহান তুমি চানি পারতারাই আগেকার ভিডিওতাত গিয়া। হান্তে নেক্সট আমি কন্টিনিউ করতাঙাই, যেহান ইলতাই balanced chemical equation, যেহান আমি বাংলালো মাতিয়ারতা সমিত রাসায়নিক সমীকরণ। হান্তে এরে balanced chemical equation এহান বুঝানির কামরতা chemical equation Wuhan বুঝানি লাগতই। লগে উদাহরণ ছাড়া আমি, এক্সাম্পল ছাড়া বুঝানি নারতাঙাই, হান্তে মি এক্সাম্পলহান, সিম্পল এক্সাম্পলহান অরিয়া, যেহান ইলতাই হাবিও হারপাসি যেহান ইলতাই পানি। পানি, ওয়াটার। ওয়াটারর ফর্মুলাহান কিহান, পানির ফর্মুলাহান কিহান, H2O। ঠিক আছে? মানে H2O Wuhan কিসাদে হঙর বা কিসাদে ফর্মেশন অর, উহান ইলতাই হাইড্রোজেন বারো অক্সিজেন যেবাকা রিয়েকশন করতাই, উবাকা কিতা ফর্মেশন অইতই, পানির ফর্মেশন অইতই বা ওয়াটারর ফর্মেশন অইতই। হান্তে এহান যদি মি রিয়েকশনহান লেখুরি ইন ওয়ার্ড, উতাইলে মি লেখেছুতা ইংলিশলো, hydrogen reacts with oxygen to form water. আমি বাংলালো আমি লেখানি পারিয়ার হাইড্রোজেন অক্সিজেনের সাথে বিক্রিয়া করে জল তৈরি করে। মানে বাংলালো লেখিয়া দিছু। এহান কেমিক্যাল রিয়েকশনহান, কেমিক্যাল রিয়েকশন বা রাসায়নিক বিক্রিয়াহান। এহানর আমি যদি ইকুয়েশন ফর্ম বা সমীকরণ ফর্ম, মানে একদম শর্টকাট ফর্মে যদি আমি লেখানি মনাউরি, উতাইলে আমি কিতা ইউজ করতৌ? ফর্মুলা ইউজ করতৌ বা সিম্বল ইউজ করতৌ। কিতার ফর্মুলা? এবাকা চে, একদম এহান মনহান দিয়া চে। যেসাদে লেখিছু উসাদে মি কিন্তু বহিতৌ ইকুয়েশনহান। কিসাদে? হাইড্রোজেনর ফর্মুলাহান আমি হারপাসি H2। এরপর রিয়েক্ট, যেপেই রিয়েক্ট আইতই বা বিক্রিয়াহান অর, বিক্রিয়া শব্দ আইতই, উপেই লিখতাঙাই আমি প্লাস। কার লগে রিয়েকশন করের, বিক্রিয়াহান করের, অক্সিজেনর লগে। অক্সিজেনর ফর্মুলা লেখো O2। আর কিহান দিল? পানি। কিহান তৈরি করলো? জল। তৈরি করলো শব্দহান আইতই মানে আমি দিতাঙাইতা, এরোগো দিতাঙাই, এরোগো দি আমি লিখতাঙাইতা পানির ফর্মুলা। ওকে? এরে এহানরে মাতিয়ারতা আমি রাসায়নিক সমীকরণ। মানে উহানরে আমি আকপেই আনিয়া হুকাং করিয়া লেখলু। এবাকা এপেই জিনিসহান তুমি চেয়ো যে এরে দৈগি, যেগিয়ে বিক্রিয়াহান করতারা, রিয়েকশনহান করতারা, উহানরে আমি মাতিয়ারতা reactants. Reactants Wuhan আমি বাংলালো মাতিয়ারতা বিক্রিয়ক। ঠিক আছে? এহান তোমার কোন সাইডে আছে? Left hand side, left hand side বাঙেদর বারাদে আছে। লেফট হ্যান্ড সাইডে যেতা থাইতই, বাঙেদর সাইডে যেতা থাইতই, উরে অক্ষর উতারে বা উরে ফর্মুলা উতারে মাততাঙাইতা আমি রিয়েক্টেন্টস। বা যেতাই বিক্রিয়াহান করতারা, উতারে মাততাঙাইতা আমি রিয়েক্টেন্টস, যেহান বাংলালো মাতিয়ারতা বিক্রিয়ক। আর রিয়েকশনহান অ পড়িলগা, বিক্রিয়াহান অনির পরে যে আনসারহান আহের, রেজাল্টহান আহের, উহানরে আমি মাতিয়ারতা বিক্রিয়াজাত বা আমি মাতিয়ারতা প্রোডাক্ট। ইংলিশে মাতিয়ারতা প্রোডাক্ট বা বিক্রিয়াজাত। তো এরে যে রেজাল্টহান আহিল, হাইড্রোজেন বারো অক্সিজেনে রিয়েকশন করলা, বিক্রিয়াহান করলা, তে রিয়েক্টেন্টস আর রিয়েকশনহান অনির পরে, বিক্রিয়াহান অনির পরে যে রেজাল্টহান আহিল, উহান আমি বিক্রিয়াজাত বা প্রোডাক্ট মাতিয়ার। ঠিক আছে? হান্তে এপেই মি ব্যালেন্স কিসা করানি বা সমীকরণ কিসা করানি বা সমিত কিহান কিসাদে করানি, উহান মি এবাকা বুঝাইতৌ। পয়লা তুমি এসাদে ওয়ার্ড এতারে এরে ফর্মুলা কনভার্ট করিয়া ট্রান্সলেট করে লেখানি উহান তোমারতা হিকানি লাগতই। এরে যে কনসেপ্ট এতা কিন্তু পানির ফর্মুলা H2O কিসাদে অইল, এরপর হাইড্রোজেনর ফর্মুলা, নুনর ফর্মুলা, উতা কিন্তু ক্লাস 9-এ পাকরেছ। ও কনসেপ্ট উহান ক্লিয়ার অনি লাগতই। ফর্মুলা কিসাদে হংকরানি, কনসেপ্ট উহান যদি তোমারতা ক্লিয়ার না অর, উতাইলে তুমি কিন্তু ক্লাস 10-র এরে চ্যাপ্টারহান তুমি করাই না পারতারাই। তো উহানর কা তোমারতা ক্লাস 9-র টপিক উহান বুঝানি লাগতই। আর তোমারতা যদি 9-র উ কিসাদে ফর্মুলা হংকরতারা উহান যদি বুঝানি মনারাই, উতাইলে তুমি মোরে কমেন্টে মাতিও, উতাইলে মি উহানর নিউ ভিডিও আহান করতৌ, যেপেই যতিয়ানি কেমিক্যাল ফর্মুলা আছে, উতা মুখস্থ করাই নাও লাগতই। কিসাদে তুমি ট্রিক্স এন্ড টেকনিকলো মুখস্থ না করিয়া কিসাদে ফর্মুলা উহানি নিজেত্ত নিকালানি পারতারাই, উহান মি তোমারে হিকাইতৌ। And let's continue, continue করি। এবাকালতে মেইন মোর টপিকহান কিহান, মি তোমারে জাস্ট কিসাদে সমীকরণ করানিহান বুঝিলু। এবাকালতে উগরে কিসাদে ব্যালেন্স করানি, কিসাদে সমিত করানি, আর কিয়া ব্যালেন্স করানি লাগে, কিয়া সমিত করানি লাগে, উহান মি তোমারে এবাকা বুঝিতু। তে এবাকা মি কিসাদে ব্যালেন্স করানি বা সমিত করানি উহান বুঝাইতু। তে কিসাদে করানি, খানি আগে মি বুঝাইলু যে reactant side, product side, বিক্রিয়ক বারো বিক্রিয়াজাত। তে পইলা মি এরে সাইড এহান লেখতৌ, left hand side বা বাঙেদর বারাহান লেখতৌ। তে কিসাদে লেখতৌ, যেমন হাইড্রোজেন এপি কয়গো আছে, 2 লেখা আছে মানে 2 লেখতৌ। এবলা না করতে পারি, হাবি নাই। সাধারণ করো, পানির মধ্যে এপি হাইড্রোজেন কয়গো আছে এপি, তলে কয়গো আছে? 2 লেখ, ঠিক আছে? হাইড্রোজেন লেখলু, নেক্সট কি হল মোরতা? অক্সিজেন। অক্সিজেন কয়গো আছে এপি? দুগো আছে। আর এপি অক্সিজেন কয়গো আছে? আগো। Oxygen equal to 1। হানতে এবাকা চেইতা দ্বই বারা সমান হতা না অসে নাই। হানতে ইউনিভার্স, আমার এরে দুনিয়া, মানে পৃথিবী এগত আমি রুল আহান ফলো করিয়ার, যেহানরে মাতিয়ারতা আমি law of conservation of mass, যেহান আমি বাংলালো মাতিয়ারতা ভরের সংরক্ষণ নীতি, যেহান ইংলিশলো মাতিয়ার law of conservation of mass। এহানে কিহান মাতের? এহানে মাতেরতা যে মোর পৃথিবী এগত কোনো জিনিস আহান নষ্ট না অর। কোনো জিনিস আহান নষ্ট না অর মানে যেহান বিক্রিয়ার আগে যেহান থাইতই মোর মাসহান বা ভরহান উহান বিক্রিয়ার পরও ইকুয়াল থাইতই। যেমন me Maggi packet আনিলুগা রাধানিকা। ম্যাগিগো যে প্যাকেট আনিতৌ, রাধানির পরে কিতা ম্যাগিগো দি প্যাকেট অইতই থাং? না, অইতই নাই। বিক্রিয়াহান অইল, মানে ম্যাগিগো শক্ত আছিল, রাধানির পরে কঙালাই নাই তা। কিন্তু ম্যাগির অ্যামাউন্টহান কিহান থাই? সেম থাই। আর কোনোদিন চেঞ্জ না অর, তার ভর উহান কিতা থাইতই? সমান থাইতই। উহান অইলতে মোর ইউনিভার্স, মোর পৃথিবীগত উহান নিয়মহান উহান চলিয়া আছে। ঠিক আছে? হানতে মি যেবাকা দুগো লিকুইড, যেমন হাইড্রোজেন বারো অক্সিজেন মিলিয়া পানি অইল। কিন্তু হাইড্রোজেন বারো অক্সিজেনর যেহান ভরহান থাইতই, উহান বিক্রিয়ার আগে যেহান থাইতই, বিক্রিয়ার পরও পানি হঙনির পরও কিন্তু ভরহান সেম থাইতই, কোনো চেঞ্জ না অইতই। উহান মি কররিয়ার নাগই, আগো করতারার নাগই, উহান অইলতাই ইউনিভার্সহানাত আছেতা, মোর পৃথিবীগত বা আছেতা যেহান আগেতই আছে এহান। ইউনিভার্সাল রুল মাতির আমি, আর আগেতই আছে। আর আমি যেমন এক্সাম্পল দেনি পারতৌ যে এনার্জি কোনোদিন চেঞ্জ, ফিজিক্সও আছে যে এনার্জি কোনোদিন চেঞ্জ না অর। ফর্ম আহানাত্ত আরাক ফর্ম আহানাত। যেমন মি সুইচগো দিলু, সুইচগো কিগর সুইচগো দিলু? ফ্যান আহানর সুইচগো দিলু। যে ফ্যান আহানাত যে সুইচগো দিলু, ফ্যান উহান বুলিল। বুলানি উহান কিহান? উহান মেকানিক্যাল, মানে এনার্জি মাততাঙাই। এরপরে উহানাত্ত কিহান নুকুলিল? বৌহান নুকুলিল। বৌহান কিহান? Wind energy. যেমন কিতা অইল, মানে যেহান মি সুইচগো দিয়া যে কারেন্টহান গেলগা, উহান নষ্ট অইলতা? নষ্ট না অইল নাই। উহান কিতা অইল? পরিবর্তন অইল। পইলা ফ্যান উহানরে বুলা দিল, কারেন্ট উহানে ফ্যান উহানরে বুলা দিয়া বৌহান নিকাললো। ঠিক আছে? হানতে উহান কিহান অইল? এনার্জিহান মানে ট্রান্সফার অইল। ফর্ম আহানাত্ত আরাক ফর্ম আহানাত ট্রান্সফার অইল। তো সিমিলারলি তোমার ইয়ত মানে মাস উহানাত্ত সেম যে বিক্রিয়াহানর আগে বা বিক্রিয়াহানর পরে ভরহান সেম থাইতই। উহান ইউনিভার্সাল ল। যেবাকা আমি প্র্যাকটিক্যালি যেবাকা করতাঙাই নাই ল্যাবত গিয়া যদি আমি দুগো লিকুইড, হাইড্রোজেন বারো অক্সিজেন যেবাকা আমি মিক্স করতৌ, টিউব, মিক্স অনির পরে যে পানিহান ফর্ম অইতই, উহান কিন্তু হাইড্রোজেন বারো অক্সিজেনর ভরর সমান অইতই, অটোমেটিক অইতই। But Wuhan me লেখিয়া কিসাদে দেহুয়ানি? উহান লেখিয়াতে প্র্যাকটিক্যালি যেহান অইতই, উহানতে মোরতা লিখিত থিওরি লেখাই লাগতই নাই। তে থিওরি কিসাদে বুঝানি? থিওরিত কিন্তু মোরতা দ্বিয়হানি যে সমান অইল, উহান মোরতা নিজেত্ত সমান করাই লাগতই। Practically Wuhan automatically সমান অইতই, ভর উহান। কিন্তু থিওরিটিক্যালি খাতা কলমে মোরতা নিজেত্ত সমান করাই লাগতই। ঠিক আছে? হানতে কিসাদে সমান করতৌ উহান তোমারে মি বুঝাতৌ। হানতে এবাকা আমি কন্টিনিউ করি যে কিয়া আমারতা সমিত করাই লাগে, কিয়া ব্যালেন্স করাই লাগে, আর বুঝলাই, because practically Wuhan ব্যালেন্সই থার, সমিতই থার, দ্বিয়হানির ভর রিয়েক্টেন্ট বারো প্রোডাক্টর ভরহান সেম থার, আর থিওরিটিক্যালি খাতা কলমে মোরতা কিন্তু নিচেরতই করাই লাগতো। আচ্ছা, এবাকা চেই সমান অতা না অসে নাই, কিন্তু প্র্যাকটিক্যালি এতা সমান। কিসে সমান করাই লাগতো মোরতা? বা যা হাইড্রোজেন দুগো, অক্সিজেন দুগো, আগো, মানে অক্সিজেনর মধ্যে কিতা করাই লাগতো? অক্সিজেন সমান না, সমান করাই লাগতো। এগোদে সমান নাগই, কিন্তু এগোদে মি 2 ইন্টু 2 করে দিই। ইন্টু 2 বা প্লাস 2 করে দিই। এবাকা নেক্সট বারো মি লিখতৌ যে চেঞ্জ অইল ঔহান হাইড্রোজেন, এগোদে কোনো চেঞ্জ অইল তা না অইল নাই, যেগোদে চেঞ্জ না অসে ঔগোদে যেসাদে আসে লিখে দেই, যেসাদে এরোগোদে। আমি কিহান চেঞ্জ করলু? 2, 2ও চেঞ্জ অইল। কার লগে? অক্সিজেনর লগে। 2ও কিন্তু তুমি অক্সিজেনর লগে নাও লেখতারাই, এ 2ও কিন্তু তুমি হাব্বিগির লগে লেখতারাই। মানে সব সময় যেহান চেঞ্জ করতাঙাই, ঔ ভ্যালু ঔহান, ঔ সংখ্যা ঔহান আমি মুঙে লেখতাঙাই। লেখিয়া পিছে তুমি পানির ফর্মুলা লিখে দেই। ঠিক আছে? এহান করার পরে কিহান বদলাব আহান আহিল, কিহান চেঞ্জ আহান আহিল? হাইড্রোজেন এগোদে দুগো। বা এগোদে কিতাই? দুগো, এরে 2ও কিন্তু এগোর লগেও আছে, এগোর লগেও আছে। আর দিবা হাইড্রোজেন পয়লাতই দুগো, আর লগে দুগো, কয়গো অইল এবাকা? চারিগো। এবার অক্সিজেন কয়গো এপে? দুগো। এপে কয়গো? এপে কিন্তু মুঙে, এরে কিতা মাত্র এবাকা এগোর লগেও আছে, এগোর লগেও আছে, অক্সিজেনর লগে। মানে অক্সিজেন এপে কয়গো? দুগো। অক্সিজেন সমান অ পড়িলগা। কুংগো সমান নাই? হাইড্রোজেন। হাইড্রোজেনর সমান করি। বারো এপে 2 লাগা দিক। 2ও কার লগে? হাইড্রোজেনর লগে। যেগোর লগে ঔ ভ্যালুহান আমি ইউজ করতাঙাই, ঔগোর মুঙে বহাইতাঙাই কিন্তু। এ কার লগে? হাইড্রোজেনর লগে। আর দেখবা হাইড্রোজেনর মুঙে তুমি 2 লাগা দে। বা 2H2 plus O2, এরো, এগোদে চেঞ্জ অইল তা, এগোদে তো নাও চেঞ্জ করলাং নাই, যেসাদে আসিল ঔসাদে। এবাকা চেইতা। হাইড্রোজেন কয়গো এপে? এপে দুগো আর এপে দুগো। টোটাল কয়গো অইল? চারিগো। এগোদে কয়গো অইল? দুগো, দুগো, চারিগো। অক্সিজেন কয়গো এপে? দুগো। এপে তো কয়গো? দুগো। সমান অইল তা? এরে এহানরে মাতিয়ারতা আমি balancing chemical reaction বা balanced chemical reaction বা সমিত রাসায়নিক সমীকরণ বা বিক্রিয়া। বাংলা খানি এদিক সেদিক অইলে তুমি মিলা বেলেইও, কিন্তু কনসেপ্টহান এহান যে মোর left hand side বাঙেদর বারা বারো বাতেদর বারা দ্বিয়হানি সমান অনা লাগতো। কিসাদে সমান করতারাই? এসাদে সমান করতারাই। যেবা তুমি প্র্যাকটিস করিয়া থাইতারাই নাই, প্র্যাকটিস করিয়া থাইতে পেই তোমারতা এসাদে টেবিলহান করিয়া করাই না লাগতো। ফটাফট করাই পারতারাই। মি আরাক এক্সাম্পল আহান দিয়া ফটাফট করে দেহুয়া দিং, বাকি তুমি নিজেত্ত করিয়া মোরে দেহুইও। আরাক আহান দেহুয়া দিং। And me আরাক সিম্পল এক্সাম্পল আহান আইলু, যেমন অইতে magnesium plus oxygen MgO all. আমি ডাইরেক্টলি মি চেয়া করাই পারতৌ। এই যে, জাস্ট পয়লাকার লাইনহান লেখে বেলিও, এপে ম্যাগনেসিয়াম কয়গো? আগো, এপে কয়গো? আগো। এপে অক্সিজেন কয়গো? দুগো, এপে কয়গো? আগো। ঠিক আছে? ম্যাগনেসিয়াম আনি মিলিল, বাট অক্সিজেন নাও মিলিল। অক্সিজেন এপে কয়গো? দুগো, এপে আগো। মানে এপে মনে দুগো করাই লাগতো। যেহান করতো, দুগো করতো, ঔ ভ্যালুহান সবসময়, ঔ সংখ্যাহান সবসময় মুঙেদে বইতো। মুঙেদে বইলু। কিতাই? 2 MgO। এবাকা 2ও কার লগে আছে? Mg লগেও আছে, Oর লগেও আছে। এর মানে এবাকা Mgর ভ্যালুহান 2 না অই কিতাই? 1 না অই কিতাই? 2 অইল। অক্সিজেনর 1 না অই কতি অইল? 2 অইল। ঠিক আছে? এবাকা ম্যাগনেসিয়াম এপে কয়গো? আগো। অক্সিজেন কয়গো? দুগো। বাট এবার চেঞ্জ অনির পরে ম্যাগনেসিয়াম কিতাই? 2। হান্তে এপে মনে 2 করাই লাগতো, 2 মানে এপে মোরতা মুঙেদে 2 আবা। এগো কিতাই? 2। এগো 2, এগো 2, এগো 2, এগো 2। সমান অইল তা? It is balanced. সমিত। হান্তে লেরিকহানাত আরো কতহান এক্সাম্পল আছে, যা তুমি প্র্যাকটিস করিও। আর মি নেক্সট ক্লাসহানাত আরো খানি বুঝাইতৌ। আর যদি তোমারতা কোনো আহান সলভ করতে, প্রশ্ন উত্তর সলভ করতে, ব্যালেন্সিংর বা সমিতর কোনো অসুবিধা অর, তুমি মোরে কমেন্ট করে পাকিও, মি তোমারে ঔহান নেক্সট ক্লাসে বুঝাইতৌ। আজিকার কা অতিয়ান। Thank you.